హాయ్, వెల్కమ్ టు మై ఛానల్ అల్లం వారి రుచులు. ఈరోజు నేను మీకు ఒక టిప్ని చెప్పాలనుకుంటున్నాను. అది ఏమిటంటే, ఇప్పుడు మనకి వర్షాలు స్టార్ట్ అయినాయి కదా, జలుబు దగ్గు గొంతులో కిచకిచా ఉంటుంది. చాలామంది ఈ ప్రాబ్లమ్స్తో బాధపడుతూ ఉంటాము. అలాంటి వాళ్ళకి నేను ఇప్పుడు చెప్పే ఈ చిట్కాని మీరు పాటించండి. మీకు త్వరలోనే ఉపశమనం అనేది మీకు కలుగుతుంది. దానికి మనము చేయవలసింది ఈ విధంగా చేయండి. చూడండి, నేను చూపిస్తున్న విధంగా తమలపాకుని తీసుకోవాలి. తర్వాత లవంగాలు, తర్వాత తులసి ఆకులు, వీటికి కావలసిన వస్తువులు. ఇప్పుడు మనము వీటిని ఉపయోగించి ఏ విధంగా తయారు చేసుకోవాలో చూద్దాము. చూడండి, ఇప్పుడు మనము ఫస్ట్ ఒక తమలపాకుని తీసుకోవాలి. వీటిని క్లీన్ చేసుకొని రెడీగా పెట్టుకున్నాను. తర్వాత మనకి ఈ విధంగా పైన తొడిమ వస్తుంది కదా, ఆ తొడిమని కట్ చేసుకోవాలి. తర్వాత కింద భాగంలో కూడా కొంచెము ఈ విధంగా కట్ చేసుకోవాలి. మనము తమలపాకుని మనము ఎప్పుడు తిన్నా కానీ ఈ విధంగా కట్ చేసుకొని తినాలి. మామూలుగా ఆకు ఒక్కలో కూడా తింటారు కదా, అప్పుడు కూడా కట్ చేసుకొని తినాలి. తర్వాత మనము లవంగాలు తీసుకున్నాం కదా, లవంగాల్ని 1-2 మనం తీసుకోవాలి. తర్వాత తులసి ఆకుల్ని ఒక 5-6 మనము తీసుకోవాలి. ఇప్పుడు మనము ఏ విధంగా వీటిలన్నింటినీ ఉపయోగించి తయారు చేసుకుందామో చూద్దాము. ఇప్పుడు తమలపాకు పైన మనము తులసి ఆకుల్ని ఈ విధంగా ఒక్కొక్కటి ఆకు మొత్తానికి అరేంజ్ చేసుకోవాలి. చూడండి, నేను ఒక 7 తులసి ఆకుల్ని తీసుకున్నాను, ఒక లవంగం తీసుకున్నాను, ఒక తమలపాకుని తీసుకున్నాను. వీటన్నింటినీ ఈ విధంగా ఫోల్డ్ చేసుకుంటున్నాను. ఇదే విధంగా కాదు, మీ ఇష్టం వచ్చినట్లుగా మనము ఫోల్డ్ చేసుకొని దీన్ని ఈ విధంగా రెడీ చేసుకున్నాము. ఇప్పుడు దీన్ని మనము తినాలి. ఈ జలుబు దగ్గు గొంతులో కిచకిచ అనేది దీన్ని రోజు తింటూ ఉంటే మనకి త్వరగా ఉపశమనం అనేది లభిస్తుంది. రోజుకి 2-3 సార్లు ఈ విధంగా తినాలి. ఫస్ట్ టైం తినే వాళ్ళకి తమలపాకు అనేది కొంచెము తినేదానికి కష్టంగా ఉంటుంది. కానీ అలాంటి వాళ్ళు కనీసం ఒక్కసారైనా రోజుకి తింటే మనకి రిజల్ట్స్ అనేది తెలుస్తుంది. బాగా ఎక్కువగా బాధపడే వాళ్ళు ఖచ్చితంగా 2-3 సార్లు తినండి. తక్కువ ఉండేవాళ్ళు ఒక్కసారి తిన్నా సరిపోతుంది. ఫస్ట్ టైం తినే వాళ్ళకి కష్టం అవుతుంది కదా, అందుకే రోజుకి 1 తిని అదేవిధంగా క్రమేణా మనము పెంచుకుంటూ పోవాలి. ఈ విధంగా ట్రై చేయండి. మీకు జలుబు దగ్గు అనేది త్వరగానే మీకు తగ్గిపోతుంది. ఒకసారి మీరు ట్రై చేయండి, రిజల్ట్స్ అనేది మీకే తెలుస్తుంది. నా వీడియోస్ని లైక్ చేయండి, షేర్ చేయండి. ఫస్ట్ టైం చూసేవాళ్ళు సబ్స్క్రైబ్ చేసుకోండి. థ్యాంక్స్ ఫర్ వాచింగ్ మై ఛానల్. థ్యాంక్ యూ. బాయ్.